해약 분명이야, 저게. 처음에 살짝 에어를 빼면 빼야 되는 말이죠? 한번 해봐봐, 이거 안 해도 돼. 그러니까 쓸 때요, 저기 조금 열어놓고 쓰려고 해약 분명이라고 이게. 아, 계속 쓰면 열을 받잖아요. 그러면 해약 분명이 이렇게 된다고. 그것 때문에. 우리 장기도 보면은 항상 이렇게 돼 있어. 꺾어져가지고. 우리는 뭐 두 사람 더 들어가니까. 짜증난다. 다 들어가고. 이거 나가가지. 나 나갔겠지? 나 나갔겠지? 항상 절제는 열어놔야 이게 장난이지. 담아준다고? 절대 조금 열어놓고 하는 게 좋아요. 처음에. 다 끝내, 일 가고 끝난 다음에 다 닫아놓고. 이게 생각보다 며칠 안 될까지 한번 열었다가 한번 한 다음에 잠그시면 돼요. 한 밀어야 되는데 주인가가 뭐 너무 이왕미가 다 되었어 그래. 아이고.